완전 성경 전도 이 통해서 일본 복음화, 세계 복음화하는 그런 귀한 집회가 될 것입니다. 私たちの完全福音によってこの日本の福音化がますます進むそのような集会になると信じます。 또 이 주일에 그렇기 때문에 하나님 정말 중요한 꼭 우리에게 성취될 말씀을 주실 줄 믿습니다. そのような伝道集会を控えたこの週一ですので、神様がさらなる素晴らしい御言葉を私たちに与えてくださることと信じます。 지금 특별히 여러 나라의 선교의 문이, 전도의 문이 열리고 있습니다. 今さまざまな国に対して伝道宣教の扉が開かれています。 2주간의 중국 선교를 마치고 와서 중국 분들이 많이, 대만 분들이 우리 교회를 방문하고 있습니다. 先日は2週間の中国宣教を終えて、そこからたくさんの中国の方や台湾の方々が教会につながってい 오늘 ます。 일부 예배도 대만 분이 3명이 오시고 중국 분이 1사람이 오고 또 그랬습니다. 本日一部礼拝には台湾人の方が3名、中国人の方が1名お越しになりました。 또 2부 예배도 여러 나라가 있었고 이 예배에 우리 네팔 학생들 또 여러 나라에서 지금 모여서 함께 예배드리고 있습니다. 2部礼拝もそうでしたし、またこの3部礼拝の時間にはネパールの学生たちがたくさん参加しており、このような世界宣教の門が開かれていることを感謝します。 정말 237가 5천 미전도 선교에 하나님이 문을 열고 계십니다. 237カ国、そして5000未種族伝道に対する伝道の門を神様は開いておられます。 지난 월요일 날에는 파키스탄에 메시지를 했습니다. また先週月曜日にはパキスタンに向けてライブメッセージをしました。 제 방에서 그냥 저의 휴대폰으로 줌으로 메시지를 했어요. 自分の事務室でスマホのズーム機能を使ってこちらからは発信します。 근데 줌에 나타나는 사람들이 2층, 2층에 성도들이 가득 찼어요. ですが相手方のズームの様子を見てみると、1階にもう生徒方がいっぱいになって座っていらっしゃいます。 나는 그 적은 숫자인 줄 알고 편안하게 제가 메시지를 흘려보니까 그 많은 사람들이 예배당에 모여가지고 저한테 말씀을 들으려고 하는 거예요. 私は少数の方だけが集まっていると思って気楽にメッセージを伝えるつもりでしたが、もう1階の礼拝堂いっぱいに生徒方が集まって私のメッセージを待っていたわけです。 근데 이 줌이 이게 전파도 안 통하니까 자꾸 끊기고 화면도 이 조그마한 그 화면도 이게 사라지고 그러니까 나중에 통역하는 사람이 휴대폰으로 제 말을 듣고 그냥 자기가 통역만 하는 거죠. ですが、先方の Wi-Fi 状況が良くなくって、画像が途切れてしまったり、また音声も途切れてしまったりするので、もう後には私と通訳の方が直接ネット通話をして、そしてその音声を聞いた通訳の方がもう自分の通訳だけを伝えるという状況になりました。 예를 들어서 제가 외국에서 지금 메시지를 하고 누가 휴대폰 듣고 통역하면 은혜가 되겠어요? 皆さんがもしその立場だったらどうでしょう。私が外国にいて、そして私の画像も音声も聞こえず、ただ通訳者越しにメッセージを聞くとなったら、皆さんその状況で恵みを受けることができますか？ 근데 놀라운 것은 그게 계속 지금 한 달에 3번, 4번만 하기로 했는데 지난달에는 5번을 했어요. そのような大変な状況にもかかわらず、もともとは1ヶ月に3回か4回だけをするところ、なんと先月はもっとしてほしいということで5回も行いま 아니, し 제가 た。 미안하다니까 사람들 다 모였는데 저는 화면으로 말을 해야 하니까. ですから逆に私が申し訳ないくらいです。もう礼拝堂いっぱいに人が集まっているのに画面越しでしか伝えられない、非常にもどかしい思いです。 근데 희한하게 그 사람들 은혜 받고 계속 한정이 나오고 또 해달라고 또 해달라고 그래서 막 지금 파키스탄 여러 지역에 계속 그 집회를 하고 있습니다. そのように劣悪な状況にもかかわらず、本当に不思議なことにもっとメッセージを聞きたい、こんな宮座がありました、こんな証がありましたと、たくさんの宮座が起こって今パキスタンへの門が開いていることに本当に感謝です。 그리고 하나님이 하시는 거죠. まさに神様がなさっています。 하나님이 정말 정확한 하나님이 원하시는 복음을 말하도록 해서 하나님이 역사하시는 겁니다. 神様が神様の願っておられる正確な福音の御言葉を私が伝えるようにして、そしてその御言葉が伝わった先で神様が働いておられます。 저는 일본에 올 때 정말 일본에 와서 교회 하나 세우는 것이 소원이었어요. 私は初めて日本に来た頃、その時は何とか日本で教会一つを建ててやっていけたら十分だと思っていました。 이만큼 일본이 선교 어려우니까요. なぜなら日本宣教が難しいということは重々承知していたからです。 근데 일본 선교는 물론이지만은 저 같은 부족한 사람을 사용해서 이렇게 막 세계의 문이 열리고
그거는 하나님이 역사하시는 걸 보면서 뭐 때문에 이렇게 할까? 아무리 봐도 나 때문에 아니라 복음 때문에 그렇단 で 말이에요. すが今はどうでしょうか。私たちがこの日本で伝道運動をしているのはもちろんのこと、この伝道からこの日本から世界中に宣教の門が開いて宮座が起きている。これは私のゆえではなく、神様が願っておられることを私たちがしているからです。 진짜 복음의 능력이에요. まさに福音の力です。 정말 그래서 복음은 가치가 있습니다. ですから福音はそれだけの価値があるということです。 어떻게 생명을 걸 만한 가치가 있어요. 命をかけるほどの価値があります。 복음으로만 인간이 구원받을 수 なぜ 있습니다. なら福音によってのみ人間は救われることができるからです。 복음으로만 모든 문제가 해결됩니다. 福音によってのみ全ての問題が解決されるからです。 진짜 복음으로만 모든 것을 얻게 됩니다. 福音によってのみ全てを手に入れることができるから 그게 です。 복음입니다. これが福音です。 그래서 인간은 원래 모든 걸 다 가지고 누리는 존재였습니다. もともと人間は本来の姿は全てを与えられて味わえる存在でした。 그래서 모든 걸 갖고 싶고 누리고 싶어요. ですから本能的に全てを手に入れたい、全てを味わいたいと思います。 근데 그게 없으니까 그것을 찾기 위해서 종교를 찾고 인간의 수단과 방법을 가리지 않고 합니다. なのにそれが手に入らないので、ありとあらゆる手を使って宗教にすがったり他の方法を探し求めたりします。 받을 수가 없어요. ですが手に入りません。 마귀의 종이 되고 말았습니다. 悪魔の奴隷になっているからです。 성경만 말합니다. 창세기 3장 때문에 다 모든 걸 잃어버렸다. 聖書だけがその理由を明かしています。創世記3章、悪魔サタンのせいで全てを失ってしまったと。 그게 사실입니다. これは事実で 근데 す。 창세기 3장은 누가 일으켰냐? 마귀가 일으켰어요. では創世記3章は誰が引き起こした問題か、悪魔が起こした問題で 진짜 す。 마귀 때문에 인간은 종이 됐어요. 悪魔のせいで人間は悪魔の奴隷になってしまいま 너희 した。 아비 마귀. あなた方の父である悪魔と言われる通りです。 이 세상의 신. この世の神として振る舞っています。 이 세상의 임금이에요. こ 마귀가. の世の王として悪魔は振る舞っていま 그 す。 개인이 세상이 다 마귀 종로로 하고 있습니다. 個人も社会も全て悪魔の奴隷になってしまっています。 그러니까 멸망을 받고 있어요. ですから滅びるしかありませ 그 ん。 멸망이 끝이 없습니다. そしてその滅びに終わりがありません。 이게서의 문제를 해결하는 길을 하나님 주셨어요. この問題を解決する道を神様は与えてくださいました。 바로 하나님 주셨습니다. 神様はすぐさま創世記3章の問題のすぐ後に答えをくださいます。 창세기 3장 15절. それが創世記3章15節です。 여자의 후손을 통해서 뱀의 머리를 상하게 할 女 것이다. の子孫が蛇の頭を踏み砕く。 문제가 사탄이니까. 問題がサタンですから、 뱀이기 때문에. 蛇ですから、 그 문제를 해결하실 분은 뱀의 머리를 상하게 할 것이다. この問題を解決する方は張本人である悪魔の頭を踏み砕く。 근데 그 일을 하실 분은 사람은 할 수 없어요. ですがこの働きができるのは人間ではありません。 하나님 자신뿐이에요. 神様ご自身にしかできないことです。 창조주 하나님만이 하나님. 創造主である神様だけができることです。 그래서 그 창조주 하나님이 하나님 자신이 사람으로 오셨습니다. それで創造主である神様ご自身が人となってこの世に来られました。 그것을 믿었던 알았던 사람이 그 베드로요. 주는 그리스도요 살아계신 하나님의 아들이십니다. この事実を信じた人がペテロです。あなたは生ける神の御子キリストです。 그래서 이 스코틀랜드 신앙고백서에 보면은 하나님의 언약이 무엇이냐? スコットランド信条を見ると神様の契約とは何か。 4조에 있습니다. 第4条にこうあります。 뱀의 머리를 상하실 여자의 후손. 蛇の頭を踏み砕いた女の子孫。 그것을 아벨이 붙잡았어요. この契約をまずアベルがつかみまし 그러니까 た。 가인이 자기 동생인데도 죽였어요. そのアベルをカインは自分の弟であるにもかかわらず殺しました。 아벨은 완전히 마귀 사람이에요. カインは完全に悪魔の人です。 어떻게든 이 언약이 없어지도록 どうにかしてでもこの契約を途絶えさせようとします。 여자의 후손이 못 오도록. 女の子孫がこらえないように。 그런다고 해서 못 옵니까? 하나님께서 셋을 주셨어요. だからといって神様の契約が止まりますか？神様は次に節を与えました。 그리고 노아가 そこからノアが生まれ、 노아가 이걸 붙잡으니 다 멸망받아도 노아만은 그 가족만은 모든 걸 다 누릴 수 ノ 있었어요. アは創世記3章15節の契約をつかみました。ですから全世界が洪水で滅んでもノアとノアの家族は救われます。 네피림으로 다 망해도 마귀 네피림이 노아한테는 꼼짝 못했어요. 悪魔のネフィルムがいくらこの世をはびこってもノアの前では身動きもできません。 왜? 창세기 3장 15절 알아요? なぜ？創世記3章15節の契約を信じているからです。 왜 자꾸 사람이 무당이 되고 왜 귀신이 들어갑니까? なぜ人に悪霊が使いついてしまったり霊媒師になってしまったりするのでしょうか。 왜 막 중독병으로 막 사람들이 멸망받습니까? なぜ様々な依存症で人々が滅びていくのでしょう。 마귀 때문에 그래요. 悪魔の仕業です。 교회를 다니도 그런 사람이 있어요. 教会に通っているにもかかわらず同じような問題にはまる人がいま 제가 す。 왜 믿는 예수님이 마귀의 머리를 깼다는 것을 믿는 사람에게는 승리합니다. しかし私の信じているイエス様が悪魔の頭を踏み砕いたこの女の子孫だということをつかむとき、
時、完全に解放され勝利します。 절대 승리하게 됐어요. 必ず勝利します。 그 아브라함이었습니다. その主人公がアブラハムでした。 이삭, 야곱. イサクであり、ヤコブでした。 망할 수가 없죠. そのようなものは滅びることがありませ 마귀가 ん。 이길 수가 없어요. 悪魔が勝つことができないからです。 그런데 잃어버렸습니다. 또. ですが、この契約が失われてしまいまし 그래서 た。 400년 마귀 종로를 한 거예요. その結果、400年間悪魔の奴隷になってしまいます。 바로라는 것은 마귀를 의미하고 ファラオというのは悪魔を意味します。 애굽은 바로 사단의 나라예요. エジプトはサタンの国を意味します。 마귀의 나라, 사단의 나라에서 완전 종로를 했어. 悪魔の国、このサタンの国でどんなに奴隷として振る舞ってしまったことでしょう。 모세를 통해서 다시 상세 3장 15절 깨달았어요. ですが、モーセを通してもう一度創世記3章15節を回復しました。 여자의 후손이 이 뱀의 머리를 상한다는 언약을 붙잡았다. 女の子孫、悪魔の頭を踏み砕いたキリストの契約をつかみました。 모세가 그 창세기 3장 15절을 기록했습니다. モーセがこの創世記3章15節を聖書に記録した人物です。 그러니까 회복할 수 있어요. そんなモーセだからイスラエルを回復することができました。 다윗 왕이 그걸 알았습니다. ダビデもこの契約を信じました。 그러니까 누구도 다윗을 죽일 수가 없어요. ですから誰もダビデを倒すことができません。 왕이 됐습니다. 王になります。 보통 왕이 아니죠. 並大抵の王ではありません。 나머지 왕들은 다 그걸 잘 몰라요. 他の王たちはこの契約がよくわからなかった。 그러니까 바벨론 포로되고 말이에요. ですからバビロンの捕囚になってしまいます。 교회를 다녀도 그걸 잘 모릅니다. 教会に通っていてもこの契約がよくわからない。 그러면 실패해요. すると失敗してしまいます。 드디어 오셨습니다. ですがいよいよその主人公が来られました。 베드로가 봤어요. そして 베드로가 ペテロ 믿었어요. はそのことを信じました。 베드로에게 너는 참으로 복이다. ペテロにイエス様が言われます。あなたは幸いです。 이 반석에 내가 내 교회를 세우리라. このあなたの岩の上に私の教会を建てます。 음부의 권세가 마귀가 이 사망의 권세가 너를 이길 수가 없다. 悪魔の力であるハデスの門もこれには打ち勝てません。 그렇습니다. 복음 안 한 자를 마귀가 이 죽음의 세력에 이길 수가 없습니다. そうです。この福音を信じる者をサタンが死の力は手出しできません。 바울은 더 잘 알았어요. パウロはこの福音をよりよく分かっていまし 그리스도 た。 안에 다 있다. キリストの中に全てがあります。 그리스도 안에 모든 것이 있다. キリストの中に全てがあります。 그리고 다 있죠. そうです。全てがあります。 그리스도가 사단의 머리를 깼죠. キリストはサタンの頭を踏み砕きまし 죄를 た。 다 없었죠. 罪を全て許しました。 사망의 원세를 깨뜨렸죠. 死の力を打ち砕きました。 뭐 우리 때문에 이 책절 맞아서 질병의 세력에서 해방시키고 私たちのために鞭打たれることで私たちの病も癒します。 또 우리 때문에 가난 30년 동안 그 가난한 삶을 살아서 하나님이 また私たちのために神様である方が30年間も貧しい生活をされました。 왜 우리를 부하게 만들려고 なぜ私たちを富ませるためです。 우리를 하나님인데 가장 낮은 자로 오셨어요. 神様であるのに最も低いものとして自らへりくだられました。 우리를 높이시려고 それは私たちを高く上げるためです。 모든 걸 다 회복시켰어요. すべてを回復してくだ 그래서 さいました。 이레니우스라는 것은 구원이라는 것은 모든 것을 이 다 회복이다. ですからエイレナイオスはこの救いとはあらゆることの回復であると言いました。 그걸 믿음으로써 응답받는 겁니다. このことを信じることで私たちはその通りに救われ答えられ 다 ます。 받았어. 私たちはすべてを手に入れました。 믿을 때 그게 되어지는 信 겁니다. じるときにそのことを味わいます。 믿음으로 어려워지고 믿음대로 되어지는 거예요. 信仰によって義とされ、信仰によって答えられます。 바울이 그걸 알았으니까 그리스도로 충분하다. パウロはそのことを信じていましたので、ただキリストで十分です。 그러니까 바울 앞에 마귀는 벌벌 떨죠. こう信じるパウロの前で悪魔は震え上がるしかありませんでし 세계복음화가 た。 되어지는 거죠. 世界福音化がなされました。 네. 그런데 또 그 복음이 사라져요. 상생 3장 ですが 15절에. このパウロの時代以降また創世記3章15節の福音が失われてしまい 그러니까 ます。 교회는 유럽에 꽉 찼는데도 막 이 전염병, 전쟁, 지진 이런 게 막 유럽에 휩쓸렸습니다. その結果ヨーロッパが形式的にはキリスト教国家でヨーロッパには教会がいっぱいであるにもかかわらずペストや戦争で様々な災いが起こります。 뭐 십자군 전쟁을 몇백 년 했어요. 200년 이상. 十字軍戦争は何百間にもわたって起こりました。 14번 전쟁을 했어요. 14回も戦争をしたのです。 얼마나 많이 죽었어요. どれほど多くの被害と死があったでしょう。 이기지도 못하고. 勝つこともできず負けてしまうし、 패스트병으로 막 유럽에 다 3분의 1이 죽었어요. またペストによってヨーロッパ人口の3分の1が死んだと言われます。 복음이 잃어버렸단 말이죠. 福音を失ってしまった結果です。 그 당시 복음이 지금도 마찬가지 가톨릭 복음만 알아요. その当時どんな様子だったか今のカトリックを見ると分かります。 가톨릭 가보세요. 교회 가보세요. カトリック聖堂に行ってみてください。 마리아가 뱀의 머리를 받고 있어요. 蛇を踏んでいるのがマリアです。 마리아가 뱀의 머리를 상할 수 없습니다. マリアでは蛇の頭を踏み砕くことはできません。 그러니까 마귀가 뭐 파라 그런 거죠. ですから悪魔が思い存分に働くわけです。 교회 같은 건 뭐 장난감이죠. もう教会はサタンの遊び場です。
그걸 그렇게 남미라든가 필리핀 보세요. ですから今でもカトリックが根深い南米などを南米やフィリピンを見てみてください。 예수 믿는 나라가 왜 그래요? イエス様を信じていると言いながらどうしてそうなのでしょう。 완전히 마귀 밭이에요. 完全に悪魔のアジトになっています。 근데 루터가 그걸 깨달았어요. ですがルターが創世記3章15節を悟りました。 우리 현관에 보면 루터가 설교했던 내용을 그림으로 그린 그 유명한 그 율법과 은총이라는 그림입니다. 名古屋教会のエントラスにはルターのメッセージを絵画にした有名な絵が飾ってあります。タイトルは立法と恩情というものです。 한쪽 그림은 마귀에게 쫓겨가는 인간, 左側には悪魔に追いやられていく人間、 지옥에 가고 쫓겨서. 地獄に向かって追いやられていま 한쪽 す。 그림은 그리스도께서 십자가에 죽으시고 부활해서 마귀를 완전히 멸하시는 です 거예요. が右側にはイエス・キリストがその悪魔の頭を十字架で完全に打ち砕き復活する模様です。 그게 복음이에요. これが福音です。 그리스도의 반대말이 마귀. キリストの反対語は悪魔でしょう。 그리스도가 하신 일이 마귀를 キ 멸하신 リスト 일이에요. のなさったことは悪魔を滅ぼすことです。 그래서 루터는 가장 좋아했던 성경이 이 갈라디아였습니다. ですからルターが一番好きだった聖書がガラティア書です。 로마서가 아니에요. 実はローマ書ではありません。 갈라디아서 자기는 결혼했다고 이렇게 말했어요. パウロはルターは私はこのガラティア書と結婚したというくらいにガラティア書を愛していました。 갈라디아서는 뭘 강조했냐면 해방을 강조합니다. ではそんなガラティア書は何を強調しているか。解放です。 마귀에서 해방, 悪魔からの解放、 죄에서 해방, 罪からの解放、 사망에서 해방, 死からの解放、 특별히 율법에서 해방, 立法からの解放、 또 하나님 진노에서 해방. 御怒りからの解放。 다 해방받은 거 우리가. 私たちは完全に解放されました。 그러니까 종이 될 필요가 없어. ですからもう奴隷になって縛り付けられる必要がありま 마귀에 せん。 해방되고 마귀를 정복하는 사람이 마귀에게 종이 돼가지고 벌벌 들고 마귀대로 살면 안 되죠. 悪魔から解放され悪魔を打ち砕く権威まで受けた私たちがいつまでも悪魔の奴隷になっているような気分で縛り付けられて生きていたのではいけないでしょ 우리는 정복하는 사람이에요. う。私たちは征服するものです。 그 그리스도의 자유에서 많이 제사이라는 말을 루터가 처음으로 썼어요. この宗教改革において万人祭司という言葉をルターが一番最初に使いま 그리스도의 した。 자유라는 그 논문에서. キリストによる自由という論文においてです。 근데 루터가 하나를 아직도 그 당시에 모르는 것 같아요. 됐어. 그리스도가 왕이라는 걸 알았는데 성도들도 많이 왕이에요. 우리들도 왕이에요, 왕. ルターが一つ落として、取り落としてしまっていた部分があったと思います。実はイエス・キリストが王であると同時に私たち生徒も万人祭司であるだけではなく万人王であることです。 자유를 누리려면 내가 왕이라는 걸 알아야 자유를 누리는 거죠. 自由を本当に味わうためには私が王であるということを味わうときに自由を満喫できます。 사단을 정복하는 왕. サタンを征服する王だ。 세상을 정복하는 왕이에요. この世を治める王だ。 죽음을 정복하는 왕이에요. 死災も征服する王だ。 재앙을 정복하는 왕입니다. 災いを征服する王だ。 경제 모든 것을 문화를 정복하는 経 왕이에요. 済や文化も征服する王だ。 그게 우리의 축복입니다. これが私たちの祝福です。 그래서 하나님이 우리에게 정말 그렇게 하는 방법 중에 방법이 전도입니다. そしてこの王として私たちが味わう一番最高の方法が伝道です。 사도행전 역사서죠. 使徒の働きは歴史書です。 구약의 역사서와 동일한 거죠. 旧約聖書における歴史書とコンビになっています。 역사서를 누가 썼어요? 누구를 얘기했어요? 역사서를 주제는 다 왕들 얘기예요, 왕들. 旧約聖書における歴史書は全て誰に対する記録でしょうか。王に対する記録です。 그래서 전도하는 사람들은 왕이에요, 왕. そして新約聖書における歴史書は使徒の働きであるということはすなわち伝道者は王であるという 우리가 ことです。 왕이니까 전도라는 거 정복하는 거예요. 王ですから伝道で征服します。 아멘. 근데 이 전도는 주님이 하세요. そしてこの伝道は主がなさいます。 성경의 전도는 주님이 언약을 붙잡고 예수가 그리스도라는 언약 붙잡고 성령 충만을 받고 하나님 나라를 누리면은 주님이 전도문을 여시고 전도하는 것이 성경적 전도입니다. 聖書における伝道とは私たち生徒がこの福音を味わいキリストが王であることと私も王であるということを味わうときに神様が伝道の門を開いて働いてくださる、これが聖書にある伝道方法です。 그러니까 그 사람에 맞춰 사람이 막 오는 거예요. その人の状況に合わせて私に合わせて人が出会わされ우리 ます。 이번에 한국에서 황 목사님 오시더니 계속 중국 사람, 대만 사람이 막 오는 거예요. 지금. 例えば今中国宣教師のファン宣教師が今本教会に滞在しておられますのでどんどん中国の方台湾の方がつながるわけです。 또 뭐 네팔 이렇게 선교 준비하니까 자꾸 네팔 우리 학생들이 오고. またネパール宣教を準備しているのでますますネパールの学生たちとつながっています。 우리 교회는 중국분, 뭐 네팔분, 뭐 필리핀, 한국, 뭐 여러 나라 분들이 그냥
하나님이 보내시는 것이죠. 本教会ではネパールの方々、中国の方々、また韓国の方々、このように私たちの状況に応じて、私たちの備えに応じて神様が人を出会わせてくださいます。 근데 이제 우리 네팔 학생, 방글라데시 학생들 오는데 세례를 받도록 금년 크리스마스 때는 꼭 세례를 받으시기 바랍니다. そして今ネパールやバングラデシュの学生たちがたくさんつながっていますが、ぜひ今年のクリスマスには洗礼を受けるようにしましょう。 진짜 세례를 받으면 진짜 확실하지도. 洗礼を受けると自分が神様の子供だということをもっと確信できます。 예. 그래서 우리 치유를 통해서도 성경의 전도 방법이 이루어집니다. また聖書的伝道方法は癒しです。 사도행전 3장 보니까 한 명 안진병이 취했더니 그 소문에 다 유대 사람과 유대에 있는 사람 다 예수 믿었어요. 使徒の働き3章を見てみると、生まれつき足の泣いた男一人が癒され立ち上がることによって全てのユダヤ人が救われました。 진짜 복음을 제대로 알고 믿으면 치유돼요. そうです。本当に福音をしっかり分かって信じるときに癒しが起きます。 우리 교회는 그런 치유된 사람들이 전도하고 치유된 사람이 또 치유받고 그래가지고 이게 부흥이 되고 있습니다. 本教会でも信じた人々が癒され、その人たちが伝道し、伝道された人がまた癒され、このような癒しのつながりによってリバイバルが起きています。 암 말기인데 그 사람은 전도했더니 그 병이 치유되고 がんの末期だった方に伝道したら、その方のがんが癒された。 뭐 우울증 뭐 이런 정신병 치유되고 うつや精神疾患が癒された。 그러니까 계속 전도 운동이 일어나. このような癒しの宮座によってますます伝道運動が起こるわけです。 하나님이 치유하시지 우리가 치유했습니까? 私たちが癒したのではないでしょう。神様が癒してくださいまし 하나님 た。 그렇게 하시는 거죠. 神様がこのように起こしておられます。 그런데 좀 더 우리가 더 정말 전략을 가지고 제자를 세우는 것입니다. そこで今度は私たちがより戦略を持って弟子を立てていきましょ 그게 う。 바울의 전도 방법이에요. それがパウロの伝道方法で 바울은 す。 어디를 가든지 말씀 운동을 통해서 제자를 세웠어요. パウロはどこに行っても御言葉運動で弟子を立てました。 제자는 누구냐? 이 복음에 생명을 거는 사람이죠. 弟子とは何でしょう。この福音に命をかけた人です。 다만 믿고 영접하고 끝나는 것은 아니죠. 自分だけ信じて終わりではない人です。 가치가 있단 말이죠. なぜなら自分が信じただけではなく、この福音には伝えるべき価値がある。 누디아가 이걸 가치를 이렇게 발견했어요. ルデアはまさにその価値を見出した人でし 그러니까 た。 우리 가족까지도 ですから私の家族まで伝えたい。 생명을 가치가. 命をかける価値がある。 야손이 それがヤソンでした。 프리실라 아굴라 プリスカとアクラでした。 이렇게 그래서 생명까지 걸었어요. ですから実際に彼らは命までかけたわけです。 그래서 바울이 이 에베소 장로들에게 모아놓고 내가 이 복음을 은혜의 복음을 전하는데 생명을 아끼지 않는다. パウロはエペソの教会の長老たちを集めて自分はこう言いました。私はこの神の恵みの福音を証しする任務を果たし終えることができるなら、私の命は少しも惜しいとは思いません。 너희들도 그렇게 해라. あなた方も同じようにしてください。 목사가 생명 안 걸면서 장로한테 그러면 안 되겠죠. 確かに牧師も命をかけていないのに長老たちにそうせよとは言えないでしょう。 진짜 가치를 알면 생명을 걸죠. 本当にこの価値が分かれば命をかけることができます。 パウロはこの価値を重々分かっていました。 이게 완전인 것이죠. そしてこのことこそが全てであると分かって他の人にも勧めたのです。 그러니까 마귀가 무너질 수밖에 없어요. ですからそのような彼らの前で悪魔は完全にひざまずくしかありませんでした。 일본은 숫자가 중요한 게 아니에요. この日本宣教において日本では数が重要なのではありま 아무리 せん。 숫자 많아도 생명 거는 제자 없으면 마귀는 안 무너집니다. いくらクリスチャンの数が多くても命をかける弟子がいないのでは悪魔の勢力は倒れません。 마귀도 알아요. 悪魔も分かっていま 진짜 す。 그리스도를 믿는가? 本当にキリストを信じているかどう 그리스도의 か、 가치를 아는가? 本当にキリストの価値を分かっ 이 ているか 전도 どう 선교의 か、 가치를 아는가? この伝道と宣教の価値を分かっているかどう 다 か、 도망갑니다. その価値を知る者の前で悪魔は逃げ出します。 아멘. 그리고 또 한 가지 전략 중에 전략이 바울은 21장부터 28장까지는 서밋을 복음화했습니다. そしてパウロのもう一つの伝道戦略は、使徒の働き22章の22章から28章にあるようにサミットに伝道したことです。 저 예루살렘에 간 목적은 예루살렘 목적이 아니라 로마를 간 위한 パウロ 것입니다. がエルサレムに戻ったのもエルサレムのためではなくローマに行くためでした。 로마에는 네로라는 황제가 ロー 있었어요. マには当時ネロという皇帝がいます。 네로 황제가 복음을 믿고 복음을 믿든지 아니면 협력해야 이 교회가 이 복음화된다는 걸 알았어요. このネロ帝が福音を信じるか、あるいは福音に協力的でなければ教会の成長はないということを知っていたのです。 그걸 바울은 알았어요. パウロはそのことを知っていました。 그래서 이 제자를 세우는 그 8장, 이 13장부터 20장까지, 21장, 28장까지 반반이 바울 사역은 반절은 제자, 반절은 서밋 전략이었습니다. ですから使徒の働きの分量を見ると8章と8章とちょうど半分です。弟子を立てる働き、もう一つはサミットを立てる働きです。 세계 교회사 선교사를 보면은
왕이 복음을 믿고 왕이 국법으로 우리가 예수를 믿자 하면 다 끝나요. 実際世界史や教会史を見てもそうです。国王がキリストを信じて、法で我が国はキリスト教を信じるとなったら、一瞬でその国の福音化はなります。 모든 종교는 다 그렇습니다. どの宗教も実はトップダウンで国教化されてきました。 우리나라가 왜 전부 다 불교 믿었어요? 고려 例え 때. ば韓国はなぜ仏教か。 고려 때 고려 왕이 우리는 불교 믿어야 한다 한마디로 하니까 다 불교 믿어요. 高麗の時代に高麗の国王が我が国は仏教だ、仏教を信じるんだと言ったので、全国民が信じたのです。 왕건이 그러니까 다 믿어요. 王権がそういうのですから国民は信じるしかありません。 이성계가 이제 우리는 명나라하고 치느니까 유교 믿어야 한다. 하는같이 철가는 다 산으로 가고 유교 믿어요. ですが朝鮮時代になるとイ・ソンゲが、我が国はこれからは仏教の影響を受けて儒教だと言ったら、もう寺は全部山に追いやられ、儒教をみんなが信じるようになります。 근데 기독교 중에 그렇게 강한 사람이 이승만 외에는 없어요. ですがキリスト教にそのような強いリーダーシップを持った人は初期大統領のイ・スンマン大統領しかいません。 북한이 한국보다 더 남한보다 더 예수를 잘 믿었어요. 実はその以前は北朝鮮の方が南の韓国よりもよくキリスト教が広まっていました。 김일성이가 나는 공산주의, 우리는 여기는 공산주의다 소련하고 같아. 平壌教会といえばリバイバルの代名詞であったくらいですが、そこでキム・イルソンが立って我が国は共産主義だ、社会主義だとなってしまったので、教会は全部消えてしまったわけです。 북한이 왜 뭐 비행기가 없어서 못 갑니까? 사람 뭐 질이 없어서 못 갑니까? 今、未伝道種族と言いますが、なぜ北朝鮮に伝道できないのでしょう。インフラがないからですか、飛行機が飛ばないからですか。 김정은이가 뭐 죽이니까. 権力者がキム・ジョンウンが迫害して殺すからです。 일본도 마찬가지예요. 日本もそうです。 일본 역사도 신도 믿어라, 불교 믿어라 다 그래 해서 못 믿는 日 거예요. 本の歴史も権力者が神道を信じろと言ったら神道を信じ、仏教を信じろと言ったら仏教を信じる。 이번에 이시마 총리가 이제 그만두는데 예수 믿는 사람인데도 한 번도 내가 총리된 것은 일본 국민이 다 예수 믿도록 하기 위해서 했다. 이거 3번만 생각해보면 벌써 지금 그 사람은 계속 총리할 거예요. 石破総理が本当に短い時間で辞めることになってしまいましたが、もし私がクリスチャンとして総理になったのはこの日本のキリスト教国家、日本福音化を進めるためだ、私には総理としてその責任があると少しでも思えば、もっと長期政権になることができたでしょう。 우리 완전히 교회가 이 사단을 모르고 전략도 모르고 ですが全く教会が伝道における戦略がわからない、全部サタンに捉えてしまってい 그래서 ます。 우리 교회는요 앞으로 30년을 보고 절대 우리 랩런트들이 30년 후에는 일본에 정말 서밋이 되고 세계 서밋이 되는 그게 올인해. 이제 우리 교회는 그런 때가 됐어요. そこで私たち福音宣教協会は今後30年を見据えて、30年後にはレムナントたちが各分野のサミットになるように備えなければなりません。私たちはその段階につきました。 그게 선교 중에 선교, 전도 중에 전도예요. 実はこれが伝道の中の伝道であり、宣教の中の宣教です。 그렇게 붙받지 마줄 절대 제자가 우리는 준비됐습니다. この使命を持ち、それを後ろから支えることができる、そのような弟子たちが立ってきていま 우리 す。 구스노키 알투스를 구입했는데 거기 정말 랩런트들이 절대 랩런트들을 이제 거기서 숙박하고 거기서 학교를 거기서 다니도록. そしてクスノキ RUTC を購入しましたが、そこがレムナントセンターになって、そこでレムナントたちが寝泊まりしながら学び、学校を通えるよう 그리고 に。 여러분들도 정말 마음 담고 이제 거기서 아이들도 식사할 수 있도록 여러분이 헌신하고 랩런트들이 정말 우리 학생들이 진짜 일본의 지도자, 세계 지도자를 만드는 게 우리가 올인해야 합니다. ですから生徒の皆さんもこのレムナント運動に本当に思いを持って、レムナントたちがサミットとして立っていくように心を一つにしていきましょう。 그리고 동경 교회를 정말 키워서 동경의 랩런트들 그 서밋들이 모여요. そして日本のサミットの場は東京です。東京にはサミットが集まります。 거기서 다 모일 수 있는 그런 시스템을 만들어. 東京でたくさんのサミットが集められるシステムを作る必要があります。 그게 일본 바꾸는 길입니다. これが日本を変える道で 자, す。 두 번째입니다. そこで2つ目です。 그래서 이것이 되어지면은 막 어마어마한 이 하나님의 은혜와 축복이 임하죠. この宣教がなされれば神様のものすごい恵みと祝福が与えられます。 그게 안 되어지면 재앙이 옵니다. ですがこれがならないと災いです。 이 계시록 6장은 마태복음 24장, 마가복음 13장, 누가복음 21장에 나오는 내용과 똑같은 내용입니다.
この今日読んだ黙示録6章の内容は、マタイの福音書24章、マルコの福音書14章、 13章、ルカの福音書21章に書いてあることと同じ内容です。 또 네 말은, 네 가지 말은 스가랴서 6장에 나오는 말씀입니다. また4つの生き物というのはゼカリヤ書に出てくるものです。 말, 우마. 4つの馬。 그래서 첫 번째 예수님이 심판을 하시는데 예수님이 그 심판의 그 실을 봉해 넣었던 것을 하나씩 풀어요. 예수님이 하나 봉해 넣은 것을 첫 번째 푸니까. 子羊というのはイエス様のことです。イエス様がこれまで災いを封じ込めておいた災いの7つの封印を一つずつ解かれていきます。 첫 번째는 그 재앙이다보다는 하나의 좋은 내용입니다. 一つ目を解いたときには災いというよりは良い内容です。 이 흰말이 나와가지고 막 승리하는 거예요. 白い馬であった。そして勝利の上にさらに勝利を得ようとして出ていった。 예수님으로부터 권세를 받아 승리하는 권세를 받았어요. これはイエス様から勝利の権威をいただいたものです。 그렇습니다. 우리가 복음 선교하면은 그 복음 선교하는 나라는 반드시 이기게 돼요. 강한 강국이 됩니다. そうです。私たちがこの価値ある福音を宣教するとき、必ず私たちは勝利します。 국가가 승리해. 그래서 영국 2000년 역사를 보면 영국이 복음에 가장 오리는 나라예요. 영국이 해가 지지 않는 나라로 축복했어요. 宣教するのが国家であれば国家ごと祝福されます。実際20世紀のイギリスはものすごい勢いがありましたが、当時イギリスが一番宣教する国でした。ですから太陽が沈まない国とまで言われました。 그다음에 미국이 정말 조그마한 역사가 짧은 나라인데도 아주 강국이 지금까지 됐어요. その後宣教に続いたのはアメリカです。そのためアメリカは建国から歴史が短いにもかかわらず、世界で一番の兄弟国になっています。 그 영국이나 미국은 국가적으로 선교를 했어요. イギリス 국가적으로. もアメリカも国家的に宣教をしました。 누가 개인적으로 한 게 아니라 국가에서 지원을 해줬어요. 個人個人がしたのではなく、国を挙げて国家的サポートで宣教をしたの 그리고 です。 선교 가는 사람들을 청년들이 막 대학생들이 생명 걸고 나갔어요. そして実際に宣教地に出ていく若者たちは命がけで宣教地に行きました。 지금도 미국에 선교사들이 가장 많아요. 今でもアメリカは一番宣教師を多く輩出しています。 이 부자인 장로들은 절대 이 유산을 다 교회에 드리고 선교단체에 다 줍니다. そして長老たちは自分の遺産を子供に相続させたのではなく、すべて教会や宣教団体に捧げました。 그러니까 선교를 계속 강하게 하는 거죠. ですから宣教を強く続けることができたわけ 그러니까 で 강국이 す。 된 거죠. ですから国も兄弟国になりました。 개인도 마찬가지입니다. 個人においてもそうで 회사도 마찬가지예요. す。会社もそうです。 우리가 정말 이 복음 선교를 위해서 같이다 올인하면은 회사는 어마어마하게 축복받게 私 돼요. たちがこの福音にはそれだけの価値があると分かってオールインするときに個人が会社が祝福されます。 이 개인이 그렇습니다. 個人もそうです。 교회도 그렇습니다. 教会もそうで 우리 す。 교회가 정말 한 교회가 선교 단체까지 만든 교회는 일본 역사에 없어요. 一つの教会で宣教団体まで建てたという教会はこの日本の歴史上にありません。 어떻게 보세요? 정말 선교 올인할 때 어떤 역사가 일어나는 거예요? ですが私たちはそれをしました。見ていてください。本当に宣教にオールインするときどれほどの宮座が起き 교회 るか。 예산의 3분의 1 이상을 선교로 쓰는 나라가 교회가 있어요, 일본에. そして教会費の中の3分の1以上を宣教に充てる教会がこの日本に他にあるでしょうか。 그리고 정말 선교 올인할 때 어떤 역사가 오는 거예요? 私たちはしています。そしてこれだけ宣教にオールインするときにどんな宮座が起きるか 근데 見ていてください。 놀라운 것은요, 이 창세 3장 10을 원색복음, 성경 전도 방법 하면 문이 자유성이 열리는 거예요. さらに驚くべきことに私たちがただの福音ではなく創世記3章15節の現職福音を持って宣教しているので宣教の門がますます開いています。 근데 선교가 멈추고 선교가 잘 멈추면 반드시 문제가 오기 ですが 재앙입니다. 宣教が滞り宣教が途絶えてしまうと必ず問題が来ます。 두 번째 봉인을 뜯으니까 붉은 말에 나와서 막 전쟁을 하는 거예요. それが2つ目の福音を解いた時です。木のように赤い馬が出て戦争が起きます。 계속 전쟁이 일어나는 나라 보십시오. 今戦争が起こっていますが戦争が起こる国を見てく 내전이 だ 일어나는 さ 나라 い。 보세요. 内戦の続く国を見てください。 전도 선교하는 나라가 아니에요. 伝道宣教する国ではないでしょう。 완전히 이 사탄의 에 잡힌 나라예요. 完全にサタンに囚われた国です。 그리고 세 번째로 또 봉인을 뜯으니까 이 검은 말이 나왔습니다. 第 검은 3の 말. 封印を解いた時は黒い馬が出ます。 지진이 일어나고 막 기근이 일어납니다. 地震が起き、飢饉や災害が起きます。 그 내용이 성경인데 아주 보리 한 대, 밀 한 대가 어마어마하게 비싼 거예요. このように災害が続いてしまうので穀物が高騰するわけです。 기근이 일어나니까. 飢饉が起きるから。 왜 그렇습니까? なぜでしょう。 전도 선교가 멈추면 기근, 재앙 계속 오는 거예요. 伝道宣教が起きると飢饉、災害、農作物が実を結ばない、高騰する、そのように起こるわけです。 일본 지진 난다 막 이런 소문이 나지만은 今日本では南海トラフ地震が起きるとずっと言われています。 그걸 일어나게 하고 안 일어나게 하는 것은 주님의 손에 있어요. ですがそれが実際起きるか起きないかはイエス様の手にかかっています。 아무리 전쟁
지면이면 주님 막으면 막아지는 거예요. いくら天変地異が起きる可能性が確率としてあったとしても、イエス様が止めるのであれば起きません。 한 교회라도 진짜 일본에서 전도 선교 올인하면 돼요. そこで私たちたった一つの教会でも、この日本で伝道宣教に命をかけてオールインするときに止まります。 가치, 생명걸 가치가 있는 거죠. 命をかける価値がまさにあります。 또 네 번째, 그래서 네 번째 말은 황청색입니다. 第4の封印を解いたとき、青ざめた馬が出ました。 좀 그래도 전도 안 한다. 그러면 더 문제가 오죠. このような災害が起きても伝道しない。するとさらなる災いが起きます。 전염병아 이런 걸로 해가지고 4분의 1, 지구 사람의 4분의 1이 죽어요. 疫病や伝染病によって地上の4分の1が死んでしまいます。 제가 봤을 때는 성경으로 봤을 때 아직 이렇게 네 번째까지는 안 왔어요. 私が思うに、この第4の災いも起こっていくでしょ 아직은 안 왔다 이 う。 말. まだは来ていませんが、 이제까지 지구 전체 4분의 1 죽은 적은 없으니까요. 今まで伝染病で4分の1が死んだという病気まではまだ起こってい 그리고 ませ 우리에게 ん。 알려주는 거예요. 그런 일이 일어난다 반드시. 神様は神様の子供である私たちにこれからこういうことが起きると教えてくださるわけです。 하나님 말씀은 거짓이 아닙니다. 神様の御言葉は偽りがありません。 전도 선교해라. 伝道宣教をしなさい。 아멘. 그래서 가치가 다섯 번째 보기는 정말 이 전도 선교에 올인해서 생명까지 건 사람들. ですが第5の封印を解いた時には、この福音の伝道宣教のために命を懸けた人、 그 사람들이 충만하시기를 주님 원해요. その人たちが満ちることを願っておられます。 그러면은 다 세계복음화 되죠. すると世界福音化がなされますから。 세계복음화 되고도 근데 그렇게 안 믿는 사람은 정말 안 믿을 사람들이죠. ですがこんなに世界福音化が進んでも最後の最後まで信じない人は信じない人です。 그러니까 하나님 이제 뭐 무차별로 재앙을 내리는 거죠. するとイエス様が第6の封印を解いてどんどん滅ぼしていかれます。 내용을 보니까 이 태양이 검은색으로 변하고 なんと太陽が黒くなり、 또 달이 붉게 변하고 月 피로 の全面 변하고 は血のようになった。 뭐 별들이 막 떨어지는 거예요. 별들이 막 もう 떨어져. 星々が墜落します。 마치 과일 떨어지듯이. まるで果物が地に落ちるようにと。 그럼 그렇게 되면 살겠어요? そんな風になったら生きていけるでしょうか。 또 얼마나 큰 지진이냐면은 산이 옮겨져요. またどれほどの大地震が起きるか、山が形を変えるほどの、 그다음에 섬이 막 이쪽에 저쪽으로 옮겨요. また島が移動してしまうほどの大地震。 그러니까 막 기절들 하고 살 수가 없는 もう 거죠. 地形が変動するくらいの大地震によって生きていくことができなくなるわけです。 끝까지 내가 안 믿겠다. 나는 죽어도 안 믿겠다. 지옥처럼 살다가 지옥 가는 거예요. 最後まで私は信じないという堅くなな人は地獄のように生きて地獄に行ってしまいます。 우리가 알아야 할 것은 이런 재앙은 무엇 때문에 오냐면 우리를 위해서 우리에게 고통을 주기 위해서 온 것이 아니라 우리에게 고난을 주기 위한 것이 아니라 불신자들에게 심판하게 한 것이고 전도의 문을 열기 위해서 그런 です 것입니다. が私たちが覚えておかなければならないのは、このような裁きは私たちは恐れる必要がありません。私たちに対するものではなく、最後まで信じない者たちに対してであり、そしてその心を開いて伝道の門を開くためのものです。 하나님의 자녀들은 머리카락 하나도 상하지 않겠다고 약속했어요. 神様の子供は髪一筋傷つくことはないと約束されまし 우리를 た。 두렵게 하기 위한 것이 아니라 불신자들을 두렵게 하기 위한. 私たちを恐れさせるためではなく、未信者を恐れさせるためのものです。 우리에게는 절대 사명을 주기 위해서. 私たちには絶対使命をくださるた 그래서 め。 우리가 정말 성명걸 사명이 필요합니다. ですから私たちには命を懸けた使命が必要です。 그래서 증인이란 말은 순교자라는 뜻입니다. 証人というのはそのギリシャ語の言語を見ると、殉教者という意味です。 마르투스. マルトゥス、 그게 순교라는 뜻이에요. 殉教という意味で 그래서 す。 6장 9절에 보면은 이 숫자를 그 복음 때문에 피 흘린 사람들. ですか 6장 ら 9절에 黙示録6章9節を見てみると、この福音のために血を流した人々、 복음 때문에 죽음을 당한 영혼들이 제단 아래에 있었다. 自分たちが立てた証とのために殺された人々の魂が祭壇の下にあるのを見た。 이 사람들은 복음의 가치를 알았던 사람이에요. 彼らは福音の価値を知っていた人でした。 11절에 보면 각각 그들에게 흰 두루마기를 주시며 이르시되 아직 잠시 동안 쉬되 그들의 동무 종들과 형제들도 자기처럼 죽임을 당하여 그 수가 차기까지 하라 하시더라. 11節、すると彼らの一人一人に白い衣が与えられた。そして彼らはあなた方と同じしもべ、また兄弟たちで、あなたたちと同じように殺されるはずの人々の数が満ちるまで、もうしばらくの間休んでいなさいと言い渡され 순교당한 た。 사람들이 천국 가서 주님한테 무슨 말을 했냐면은 정말 이렇게 우리를 순교한 자들을 순교까지 하도록 한 자들을 심판해 주세요라고 이제 간언한 것입니다. というのも、この殉教者たちが天国でイエス様に何と言ったのか
というと、イエス様、私たちを殉教するように、私たちを迫害して殺した人々を裁いてくださいとお願いしたのです。 그래서 예수님이 좀 기다려라. 아직 숫자가 너와 같이 순교를 받아야 할 사람들 더 필요하다. 그 숫자가 찰 때까지 좀 기다려라. そうしたらイエス様が少し待っていなさい。あなた方のように殉教する人々の数がもっと満ちるまで休んでいなさいと。 근데 그 말씀이 또 로마 11장 25절과 같습니다. これがローマ人への手紙11章25節とも同じです。 이방인의 숫자가 충만할 때까지. 異邦人の完成のなる時まで。 그러다는 말은 꼭 순교를 해야만 순교자는 아니에요. つまりこれは殉教をしなければ殉教者ではないということではありません。 순교 정신으로 전도 선교를 하는 거죠. 殉教の思いで、殉教の精神で伝道宣教した人、弟子であるということです。 순교 정신으로 사는 것이죠. 殉教の精神で生きたものの数ということで 그 す。 숫자가 차야 세계복음화가 そ 되죠. の数が満ちるときに世界福音化がなると。 세계복음화 어떻게 될 수 있습니까? 世界福音化どうやってなるのでしょ 순교 정신이 있어야 되어져요. う。殉教精神があるときになります。 증인이 그게 증인이에요. それが証人です。 그게 제자예요. それが弟子です。 나는 순교 정신도 없으면서 제자다. 自分はまだ殉教精神がないのに弟子だ 그건 좀 틀린 거죠. というのは少し間違ってい 주님이 ま 이렇게 す。 말씀했어요. イエス様はこう言われました。 너희들이 나를 따라오려면 私についてくるためには、 내 제자가 되려면 私の弟子になるためには、 자기 십자가를 지고 따라오라. 自分を捨て、自分の十字架を背負い、私についてきなさい。 순교 정신을 하라 이 말이죠. 殉教の精神で生きなさいということです。 예수님이 하나님입니다. イエス様は神様です。 근데 또 이 땅에 사람을 に 오셨어요. もかかわらず、へり下ってこの世に来られまし 왜 た。 피를 흘리려고 血を 죽을시려고. 流すため、死ぬためです。 그래야 사단의 머리가 깨집니다. そうしてこそ、サタンの頭が踏み砕かれ 그래야 るので、 모든 인생 문제가 해결되니까. そうしてこそ、すべての人生の問題が解決されるので、 우리도 마찬가지입니다. 私たちも同じです。 우리도 왜 하나님 순교 정신을 살아야 하는? 私たちもなぜ殉教精神で生きるべきか。 그래야 사단이 벌벌 뛰고 도망가는 そう 거예요. してこそ、サタンが触れ上がって逃げ出すからです。 감사한 것은 지금은 순교 시대는 아니에요. 感謝のことに、今は殉教の時代ではありません。 순교 정신이 필요한 시대예요. ですが、殉教の精神が必要な時代 나를 です。 생각하지 않고 오직 복음만 생각하는. 自分を顧みず、ただ福音だけを考える人。 그렇으면 세계복음만 되어집니다. そのような人たちが揃うとき、世界福音化はなされ 근데 ます。 모든 것이 다 되죠. ですが、福音のために全てを下ろすとき、 그래서 全てがついてきます。 노 크로스 노 크라운이란 です 말이에요. から、ノークロス、ノークラウンです。 십자가 없이는 영광이 없다. 十字架なしで栄光なしということです。 우리가 정말 복음 선교회가 이렇게 복음을 알고 복음을 사는 사람들이기 때문에 순교 정신도 당연히 주님이 주실 줄 믿습니다. 私たち福音宣教協会はこの創世記3章15節の現職福音を知り、その価値を知っている者たちですので、同じくこの殉教の精神を持ってイエス様についていくことと 우리가 信じま 정말 す。 순교 정신 한다면 일본 복음만 되죠. 私たちがみんな殉教精神で生きるならば、日本福音化はなされます。 이렇게 순교 정신이란 말은 죽어도 좋다 이런 말이죠. 殉教精神というのは死んでもいいということです。 계산 않는 거예요. 何も損得を考えないということです。 오직 그리스도만 생각하는 거예요. ただキリストだけを考える。 오직 교회만 생각하는 거예요. ただ教会だけを考え 오직 전도 る。 선교만 た 생각하는 だ伝道宣教だけを考える。 아멘. 자, 그런데 자 그렇게 드디어 이제 숫자가 차니까 심판을 또 하십니다. このような殉教精神の人々の数が揃うとき、また裁きが起きます。 어떠냐면은요, 내가 하늘에 막 완전히 달이 피같이 바뀌고 별이 막 떨어지는 거죠. この時に起きるのが、先ほどの第6の封印を解いた災いです。太陽が黒くなり、月は血のようになり、空の星が墜落してくる。 산과 섬이 막 옮겨져요. 山や山脈や島々が地形を変動するほどの大災害。 지금 일어나는 지진 그건 아무것도 아니에요. 今起こっている地震のレベルではない大地震だということです。 그래서 15절, 17절 보면 왕들이 세상의 권력자들이 예수를 못 믿게 하는 사람, 절대 끝까지 예수를 안 믿는 사람들이 막 두려워서 이제 막 숨는 거죠, 숨어. ですが、最後の最後までも、こういった殉教精神を持つ弟子たちによっても伝道されなかった最後の者たちが隠れます。 누가 우리 이 두려움, 이 보좌에 앉으신 하나님 아버지와 어린 양 예수 그리스도의 진노에서 우리를 가릴 수가 있느냐, 막 벌벌 떠는 거죠. 一体誰が私たちの上に倒れかかってくる、この御座にある方の御顔と子羊の光から誰か私たちをかくまってくれと。 갑자기 막 그냥 죽고 지옥 가는 게 아니라 막 그렇게 고통과 두려움 속에 살다가 그렇게 그런 경험을 하고 고통 속에서 이제 끝나는 거죠. このような苦しみと震えの中でいよいよ終わりが来ます。 그러니까
우리가 요 복음이 절대적인 겁니다. ですから福音は絶対的なものです。 복음 없이 복음 싫어하면서 잘 살고 뭐 권력 있는 거 그거 진짜 재앙이에요. 福音なしで福音がなくても自分は幸せだ、自分は権力がある、お金がある、力がある、そうやって生きることこそが災いであることが分かり 문제는 ま 그런 す。 사람한테 권력과 경제를 주면 안 되죠. 그래서 우리가 싸우면은 복음 성경은 다 하나님 주세요. 하나님 이기도록 하신다는 게 です 이기도록. がいつまでもそのような者たちにこの世の政治経済文化の力があってはいけないでしょう。私たちが福音を持って戦う時に取り返すことができます。 왜 하나님은 왜 그렇게 하십니까? 아, 싸우니까 그렇지. ですが神様、なぜ彼らのあんなことを許されているのですか。それは私たちが戦っていないからです。 순교정신이 없으니까 그렇지. 殉教精神がないから 그 です。 사람들은 그렇게 얻기 위해 생명 거래요. 그걸 얻기 위해 생명 건다니까. こういった暗闇のサミットたちはその力を手に入れるために命をかけて戦ってい 뭐 ます。 통일교나 이런 흑암 종교 보세요. 생명 건다니까 신자지 뭐 생명 거래요. 생명 統 거래. 一教会や新天地など新興宗教の人たち見てください。命をかけてやっています。 창가학교도 생명 거른다니까. 創価学会も命をかけてやっています。 그러니까 서밋들이 드는 거예요. なのでそこからサミットが出てきてしまう。 우리 기독교인들은 아무 이것도 아니고 저것도 で 아니고. すが私たちクリスチャンはああでもないこうでもないと生ぬるくなっていないでしょう 그러니까 막 か。 문제가 오는 거예요. ですから問題が来ます。 우리 교회, 우리 복음성교는 그런 교회는 아닙니다. ですが私たち福音宣教協会はそうではありません。 싸우는 교회예요. 戦う教会です。 승리하는 교회입니다. 勝利する教会 근데 で 그 す。 힘이 어디서 있느냐? そして戦う力、勝利する力はどこから出るのか。 내 힘이 아니라 주님이 주시는 성령의 충만으로. 私の力ではない主がくださる聖霊の力で、 일곱 망대의 기도로. 7つの櫓の祈りで。 망대가 된다는 사단을 이기는 사람. 櫓とはサタンと戦う人です。 사단을 정복하는 사람이. サタンを征服する人で 성령의 す。 역사로. 命の聖霊の力 주의 で、 선사로. 主の御使いによって、 오력으로. 5つの力で、 공중을 잡은 자를 꺾는 힘으로. 空中に権威を持つ者を打ち砕く力で、 그 힘으로 하는 こ 겁니다. の力でやります。 주님이 여정을 하도록 하는 イ 거예요. エス様がこの7つの旅程を行くようにしてくださいます。 하나님 정말 그렇게 산다면 승리하고 다 응답받습니다. このように生きるとき、私たちはすべてに勝利を得、答えを受けることができます。 지금은 최고의 기회를 주세요. 하나님이 가장 승리하도록 하세요. 今こそ一番勝利できる最高のチャンスです。 뭐 신말에 승리하게 합니다. 白い馬の時期です。勝利を得る時期です。 여정을 가게 하시고 私たちが旅程を行けるようにしてくださいます。 이정표의 응답을 받게. 道しるべの答えを受けるようにされます。 그런 응답을 모든 성도들이 놓치지 말고 정말 언약 붙잡고 기도하면 그 응답을 주실 줄 믿습니다. このような答えを全生徒が取り逃すことなく、共に答えられる1週間となりましょう。 성령의 충만함을 달라고. 聖霊10万をくださいと祈りま 일곱의 しょう。 망대가 이 망대 기도가 되도록 7つの櫓の祈りができますように 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 저희들에게 정말 이 생명을 가치를 발견하게 私たちに命をかける価値を教えてくださいました。 이 복음으로 재앙을 막게 하시고 この福音で災いを止めますように、 정말 생명연 사명으로 정말 우리가 서밋이 되고 정복자가 되도록 축복해 주옵소서. 命をかけた使命で私たちが伝道者になり征服者になりますよ 우리 うに、 렘넌트들이 정말 20년 30년에는 모든 분야에 서밋이 돼서 시대를 바꾸고 세계를 바꾸게 해 レム 주옵소서. ナントたちが20年後30年後には各分野のサミットになって日本と世界を取り返しますように、 일본이 그리스도교가 되게 해 日 주옵소서. 本がキリスト教国家になりますよう 세계 に、 선교하게 해 주옵소서. 世界宣教できますように、 영원히 이제 하나님의 영광이 나타나게 こ 없어서. れから永遠に常しえに神様の栄光が輝けますように、 이 시간에 치유 역사해 こ 주시고 の時間癒してください。 증인이 되게 해 証 주옵소서. 人にしてください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストの皆によってお祈りします。アメンアーメン。